హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ స్వప్న. వెల్కమ్ బ్యాక్ టు మై ఛానల్ స్మార్ట్ తెలుగు హౌస్ వైఫ్. ఈరోజు మనము పండగ సీజన్ వచ్చేస్తుంది కదంటే, అందరం పైన సీలింగ్ ఫ్యాన్స్, ఇల్లు బూజులు దులుపుకోవడం, క్లీనింగ్ వర్క్స్ చేస్తుంటాం కదా. నేను కూడా మా ఇంట్లో క్లీనింగ్ చేసుకుంటున్నాను. ఈరోజు సీలింగ్ ఫ్యాన్స్ క్లీన్ చేస్తున్నాను. అవి నేను ఎలా క్లీన్ చేస్తున్నాను, ఏ టెక్నిక్ యూస్ చేసి సింపుల్గా క్లీన్ చేసుకుంటాను అనేది మీతో షేర్ చేస్తాను. ఆల్రెడీ నేను కొన్ని క్లీనింగ్ వర్క్స్ చేశాను. మీకు ఇంట్రెస్ట్ ఉండి చూడాలనుకుంటే నా ప్లేలిస్ట్లో మీకు క్లీనింగ్ వర్క్స్ అనే దాని కింద అవన్నీ అప్లోడ్ అయ్యి సేవ్ చేసి ఉంచాను, ఒకసారి చెక్ చేయండి. సో ఇవాళ ఏంటంటే, మనం స్టూలు అది ఏమి వేసుకుని ఇబ్బంది పడకుండా సింపుల్గా మనం నిలబడిన దగ్గర నుంచి ఫ్యాన్ ఎలా క్లీన్ చేసుకోవచ్చు సింపుల్గా అనేది మీకు చూపిస్తాను. సో వీడియో చూసిన తర్వాత నచ్చితే మాత్రం ప్లీజ్ లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి వాట్సాప్, ఫేస్బుక్లో షేర్ చేయండి. ఇంకా ఇలాంటి మరిన్ని మంచి వీడియోస్ నా నుంచి మీరు చూడాలి అనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. సో ఇంకేమాత్రం ఆలస్యం చేయకుండా నేను ఎలాగా ఒక చిన్న ఇంట్లోనే మనం తయారు చేసుకోగలిగిన ఒక చిన్న వస్తువుని నేనే తయారు చేసుకున్నాను, అది మీకు చూపిస్తాను. అది ఎలా చేస్తున్నానో చూసిన తర్వాత నేను ఎలా క్లీన్ చేస్తానో ఈ వీడియోలో చూసేద్దాం. క్లీన్ చేసుకోవడానికి మనకి ఇలాంటి ఫస్ట్ స్టిక్ కావాలండి. మాప్ స్టిక్ లాంటిది ఉంటుంది కదా, మనము కింద ఫ్లోర్ మీద నీళ్లు నెట్టుకోవడానికి. అలాగే ఒక టవల్, ఇది మైక్రోఫైబర్ టవల్, నార్మల్ క్లాత్ అయినా తీసుకోవచ్చు. ఇదైతే మురికిని బాగా పీల్చుకుంటుంది, ప్లస్ మనం వాష్ చేసుకుంటే ఎక్కడ మనకి ఆయిల్ మరకలు కూడా లేకుండా క్లీన్ అయిపోతాయి అనమాట. వాషింగ్ తేలిగ్గా ఉంటుంది. ఒక సూది, దారం కావాలి, అంతే. ఇప్పుడు మీకు వీడియో క్లిప్లో నేను ఎలా స్టిచ్ చేసుకుంటానో చూపిస్తాను. మీకు నేను ఫస్ట్ సైడ్ అంటే ఫస్ట్ టైం కుట్టిన సైడ్ కాకుండా సెకండ్ టైం ఎలా కుట్టానో చూసి అలా మీరు ఒకవేళ ఈ విధంగా ట్రై చేయాలనుకుంటే సెకండ్ టైం ఎలా చేసానో అలా చేయండి. అంటే అది ఫోల్డింగ్ బాగా కుదిరింది. నేను అప్పటికప్పుడు ఆలోచించుకొని ఈ విధంగా స్టిచ్ చేసి క్లీన్ చేసుకుంటే ఈజీగా ఉంటుందని చెప్పి స్టార్ట్ చేశాను. కాబట్టి మొదటిది కొంచెం నాకు ఐడియా అంత సరిగ్గా రాలేదు, ఏదో జస్ట్ ఫోల్డ్ చేసి పెట్టేశాను స్టిచ్చింగ్ అనేది. మీరు సెకండ్ టైం నేను ఫోల్డ్ చేసినట్టుగా కుట్టుకుంటే మీకు క్లాత్ అనేది ఆ స్టిక్కి కదలకుండా చక్కగా గట్టిగా పట్టుకొని ఉంటుంది, మనం క్లీన్ చేసుకోవచ్చు. దీన్ని మీరు ఇలాగే పెట్టి ఉంచేసేసుకున్నా ఎప్పటికప్పుడు ఫ్యాన్స్ క్లీన్ చేసుకోవడం తేలిగ్గా ఉంటుంది. లేదు అంటే మనము కొంచెం మందంగా ఎక్కువ దారం తీసుకొని లేయర్స్ పెద్ద సూదితో కుట్టాం కాబట్టి చిన్నగా బ్లేడ్తో కొద్దిగా కుట్టు కట్ చేసామంటే మళ్ళీ మనకి క్లాత్ స్టిక్ రెండు సెపరేట్గా వచ్చేస్తాయి. మీరు అవసరమైనప్పుడే మళ్ళీ ఈ విధంగా చేసుకుంటే సరిపోతుంది అనమాట. మీరు నీళ్ళు నెట్టుకోవడానికి ఇంకొక చిన్న స్టిక్ తెచ్చుకోగలిగితే దీన్ని ఇలాగే పర్మనెంట్గా ఉంచుకుంటే మనకి ఎప్పటికప్పుడు క్లీనింగ్ ఈజీ అయిపోతుంది. నార్మల్ క్లాత్ అయితే మురికి అంత త్వరగా పోదండి, కానీ నేను చూపించినటువంటి క్లాత్ అయితేనే పర్మనెంట్గా దీనికి పెట్టి ఉంచుకున్నా కూడా మనం ట్యాప్ కింద కొంచెం సోప్తో కానీ సర్ఫ్లో కానీ కొద్ది బకెట్లో నానబెట్టేసి క్లీన్ చేసుకుంటే ఈజీగా వదిలేస్తుంది. ఈ క్లాత్ అనేది మురికిని ఎక్కువ పట్టుకొనివ్వదు. సో మీరు ఇలా తయారు చేసి పర్మనెంట్గా ఉంచుకోవాలనుకుంటే ఇలాంటి మనకి సూపర్ మార్కెట్స్లో ఈజీగా అవైలబుల్ ఉంటాయి. ఇలాంటి క్లాత్ తెచ్చుకొని ఈ విధంగా కుట్టుకోండి. నేను ఫస్ట్ టైం కొంచెం పలకగానే కుట్టాను. సో సెకండ్ టైం నాకు మడిచేటప్పుడు కొద్దిగా ఐడియా వచ్చిందనమాట, దగ్గరగా మడిస్తే మంచిగా పట్టుకొని ఉంది అని చెప్పేసి మళ్ళీ సెకండ్ సైడ్ కూడా అలాగే సర్చ్ చేసుకున్నాను. సో మీకు వాయిస్ ఓవర్ ఇచ్చేటప్పుడు ముందుగానే చెప్తున్నాను అనమాట. ఇలా మనం రెడీ చేసుకుని ఉంచుకుంటే ఎప్పటికైనా అంటే రెగ్యులర్గా ఎప్పుడో నెల 2 నెలలకు అలా కాకుండా ఎప్పటికప్పుడు వెంటనే క్లీన్ చేసుకోవడానికి చాలా ఈజీగా ఉంటుందండి. ఎక్కువ డస్ట్ ఫామ్ అయ్యే వరకు మనం ఉండాల్సిన అవసరం లేదు. హోప్ మీ అందరికీ ఈ వీడియో యూస్ఫుల్ అవుతుంది అని అనుకుంటున్నాను. తప్పకుండా వీడియో చూసిన తర్వాత మీ ఒపీనియన్ నాకు కామెంట్ సెక్షన్లో తెలియచేయండి. చూసారు కదా, సెకండ్ టైం కుట్టిన తర్వాత నాకు ఐడియా వచ్చింది ఇది కూడా ఇలా ఫోల్డ్ చేస్తే బాగుంటుందని. సో తర్వాత నేను ఇటు కూడా ఈ విధంగా ఫోల్డ్ చేసి కుట్టేశాను. చూసారు కదా, ఈ విధంగా తయారు చేసుకున్నాను అనమాట. ఇప్పుడు దీంతో మా ఇంట్లో ఉన్న సీలింగ్ ఫ్యాన్స్ క్లీన్ చేసి మీకు చూపిస్తాను. సో లెట్స్ కంటిన్యూ ద వర్క్.
చూసారు కదండి, ఈ విధంగా పొడి డస్ట్ అంతా మనము ఫ్యాన్ మీద ఉన్నది ఎప్పటికప్పుడు ఈ విధంగా చేసి ఉంచుకొని క్లీన్ చేసేసుకోవచ్చు. ఈ క్లాత్ని మనం ఇలాగే కొంచెం దీనికి సబ్బు పెట్టేసేసి ట్యాప్ కింద కడిగేసి ఇలాగే ఉంచుకోవచ్చు. లేదంటే మీరు ఇక్కడ ఉన్న దారాలను కొంచెం మనం బ్లేడ్తో కట్ చేసామంటే ఈ కుట్టు అనేది ఊడిపోతుంది. సో యాజ్ యూజువల్గా ఈ టవల్ని తీసేసి మీరు దీన్ని నీళ్లు నెట్టుకోవడానికి ఎలా వాడుకుంటారో అలాగే వాడుకోవచ్చు. అట్ ద సేమ్ టైం ఈ క్లాత్ని మళ్ళీ అవసరమైనప్పుడు ఈ విధంగానే ఒక 2 కుట్లు వేసేసుకొని వాడుకోవచ్చు. మీరు ఇంకొక స్టిక్ తెచ్చుకుంటే దీన్ని ఇలాగే మెయింటైన్ చేసుకోవచ్చు. ఎప్పటికప్పుడు రెగ్యులర్గా మనము ఇలాంటిది రెడీమేడ్గా ఉంటే ఇల్లు క్లీన్ చేసుకోవడం అనేది ఈజీగా ఉంటుంది. కాబట్టి ఎప్పుడైనా డస్ట్ పట్టింది అనగానే కాస్త పైన ఉన్న దుమ్ములు అట్లా ఈజీగా దులిపేసుకోవడానికి కూడా ఇది చాలా బాగా హెల్ప్ అవుతుంది. హోప్ మీ అందరికీ ఇన్ఫర్మేషన్ యూజ్ అయింది అనుకుంటున్నాను. నచ్చితే వీడియోని లైక్ చేసి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఒక మంచి వీడియోతో మళ్ళీ మిమ్మల్ని మీట్ అవుతాను. టిల్ దెన్ బాయ్ బాయ్.